শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর আন্তর্জাতিক সেবা সংঘনর মালঠেপগত ভারত বাংলা পৃথিবী জুড়িয়া যে বৈষ্ণব মানায় আমার শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর লগে জড়িত আছি, হাব্বিরাং আমি আজিকার আমার শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর পৈলাকার প্রতিষ্ঠাতক সভাপতি পণ্ডিত আমার গুরুদেব রাধারমন বানার্জি সেনাখইয়া গিরকর তিরোধান উৎসব উপলক্ষে আমি প্রতিষ্ঠাপক সভাপতি গিরকর মুঙহানাত থইয়া ঔদিনকার দিনর শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর গঠনে আমার যে গিরিগিথানি আছিলা, আমার মৈরাংচাওয়া সিংহ বুরুঙ্গা পণ্ডিত, আমার সভাহান আহ্বান করেছিল কবি সাহিত্যিক বীরেন্দ্র সিংহ, বীরমঙ্গল সিংহ, গোবিন্দ সিংহ এবং হরেন্দ্র সিংহ, সিয়াফ সিংহ এবং আমার বৈঠাকালত মাধব সিংহ, ডাকুলা ওজা, রামগোপাল ওজা জামিরালা, সুশীল সিংহ রাঙ্গামাটি, নরিগোপাল সিংহ বাসকান্টিলা, মতিলাল কানু গিরকেগো আমার লগে আছিলগো সংঘগত। এবং গোবিন্দ ওজা, গোবিন্দ ওজা নাঙ মাতলুগো। তারপরে উনামর মণি সিংহ, আমার জামিরালার কেশর সিংহ এবং আমার বিভূতি সিংহ, এসাদে যেতা মানু মুখপাতে থাইয়া আমি চৈতন্য ভাগবত সংঘ হংকরেছিলাং, মাতলু নাই হরেন্দ্র সিংহ। আমি পৈলা সভাহান করেছিলাংতা তিনাখালর কবি সাহিত্যিক বীরেন্দ্র সিংহ করে। ঔ সভাহানাত সভাপতিত্ব করলতা আমার পৈলাকার সভাপতি রাধারমন বানার্জি গিরক। ঔহানাত মোরে সম্পাদক করিয়া আমার কমিটিহান হংকরেছিলাং, রাধারমন বানার্জি সেনাখইয়ারে সভাপতিগো করিয়া। পাথারকান্দির গাঙে গাঙে আমি অমাবস্যা বারো পূর্ণিমা দ্বিয় দিনে সংঘ প্রচার করিয়া গেছিলাংগা। প্রচার করিয়া করে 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 আমি জামিরালাতে অধিবাস করেছিলাং, গুরু উৎসব করেছিলাং এবং এবাকা শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ আন্তর্জাতিক রূপ আহান পেয়া ভারত বাংলাদেশ পৃথিবী জুড়িয়া আমি কাম করানি অকরলাং। এবাকা চৈতন্য ভাগবত সংঘ যেগো প্রতাপগড়ে আছিল, এবাকা সমস্ত বিশ্বর মানুয়ে। আজি বাংলাদেশে আমার সেন্ট্রাল প্রেসিডেন্টগো রথীন্দ্র বানার্জি oil, central general সেক্রেটারিগো পরিমল সিংহ অইল, বাংলাদেশ আমার কমিটিহানর ধনকৃষ্ণ অধিকারী ইগা গিরকরে সভাপতিগো বারো আমার চন্দ্রকুমার দা গিরকরে সম্পাদক করিয়া, হেমন্ত কুমার সিংহ পলাশ গিরক আছি, অনিল রাজকুমার, মহিলা সম্পাদিকা নিহারিকা সিংহ, এসাদে আমার সুরেশ বাবু, আমার আরতাও যেতা বৈষ্ণব যেতা আছি, হাব্বিয়ে মিলিয়া বাংলাদেশর শক্তিশালী কমিটি আহান গঠন অইল। এবং বাংলাদেশে আমার পরম গুরুদেব গোপাল দাস বৈরাগ্য ঠাকুরর উৎসব পালন করানি অইল। বাংলাদেশ কমিটিয়ে আমার সদস্যভুক্ত করানিকা বুলিয়া 200 টাকার চান্দা যেহান রাধারানীর খুত্তলুহান আমারতা অনা করেছে। আসামর মাটিতে আমার আঞ্চলিক কমিটিহান যেহান ঔহানর সম্পাদকগো মনীন্দ্র সিংহ এবং সভাপতিগো মি। এগো 2025 ইংরেজিতে আমি রেজিস্ট্রেশন পেইলাং। রেজিস্ট্রেশন পানার পরে এ সংগঠন এগই আমি বিভিন্ন জায়গাত আমি ফ্লাড রিলিফে আমি প্রায় 2 লক্ষ টাকা পাতা শিলচরেদে আমি বিলাসিলাং। কবি শিল্পী যেতা বিপদে আছি তারে সাহায্য করেছিলাং। এসাদে আমি দীর্ঘ কাম এতা করিয়া যারগা। ভুবনেশ্বর সাধু ঠাকুরর উৎসব বারোপাতে আমি উৎসব পালন, আন্তর্জাতিক উৎসব আমি পালন করেছিলাং, বারোপাতে সাথে আমি কাম করে দিয়ারগা। আমি সমগ্র সমাজে ধর্ম প্রচারর কা বুলিয়া গীতা প্রচলন, ভাগবত প্রচার তা আমি করিয়ার। এবাকা আমার স্মরণিকাহান আমারতা নিকালানি লাগে। চৈতন্য ভাগবত সংঘর এ স্মরণিকাহান নিকালানিকা বুলি আমি কুইজ কম্পিটিশন আহান জুতেছিলাং 108হান সাধু বাবার গজে। ঔহানর পুরস্কার বিতরণী করিয়া ফার্স্ট প্রাইজ লইয়া ঔহান লমইল। এ শুভ লগ্ন এহানাত লেরিক এহান ছাপিলাঙান তেহান নিকালানিকা বুলিয়া আমি শুভ দিন আহান বাসিয়া নিলাঙ্গা হান কুঙান। আমার সমগ্র চৈতন্য ভাগবত সংঘর পৈলাকার সভাপতি রাধারমন বানার্জি তিরোধান তিথিহান 5 তারিখে পড়েছে। 5 তারিখর দিন উহান আমারতা রসফিরা রথহানান্তে হাবি রথেদে যিতাইগা হানতে আমি ঔহান করে নুৱারতাঙাই। যে কারণে আমি একাদশীর দিনহান, 7 তারিখে একাদশী, জুলাই মাসর একাদশীর দিনে আমি একাদশী পালনের মধ্য দিয়া আমি 7 তারিখে আমি ধর্মসভাহান আরম্ভ করতাঙাই এবং পরবর্তী দিন ঔহানাত আমি জীবনী আলোচনা, ধর্ম আলোচনা, গ্রন্থ উন্মোচন এবং প্রতাপগড়র, এমারি আমি হুদ্দা প্রতাপগড়, মধ্য প্রতাপগড়, প্রতাপগড়র যেতা যেতা ইশালপা, ডাকুলা, লেরিকুলা, নামবাবক, কুনরবাবক, ইয়া যেতা দৌ অইয়া গেছিগা, ঔতারে শ্রদ্ধা দেনার কা বুলিয়া পাই, পয়লাকার বছরহানাত আমি 20গো মানুরে শ্রদ্ধা জানানির কা বুলিয়া আমি সিদ্ধান্ত আহান নিলাঙ্গা। পুরানা মানু মরণোত্তর ঔহান এবাকা আমি দিতাঙাই, পরবর্তীতে আরাকৌ আমি এহান চালিয়া যিতাঙাইগা এবং গ্রন্থহান উন্মোচন অইতই এবং লগে সাংগঠনিক আঞ্চলিক কমিটি যতগো আছে, যেপেই যেপেই আমার সদস্য গ্রহণ করেছি, প্রত্যেকর নাং, পয়সা যেতা আছে তা রিপোর্ট করানি, ঔ সভা ঔহানাত, ঔহানর মধ্য দিয়া আমি স্টেট কমিটির অ্যাকাউন্ট আহান আমি খুলতাঙাইগা, অ্যাকাউন্ট ঔহানাত আমি জমা দিতাঙাই এবং সাধু বাবার বইহান, নিকুঞ্জ সেবা যেগো যেগো লনা মনেইতারা, তানুরাং আমি বই ঔহান দিতাঙাই। পরবর্তীতে আরাকৌ আমি বই নিকালানির সিদ্ধান্ত নেছিগা এবং এহানাত সমগ্র মণিপুরী সমাজে আমি ত্রিপুরাত্ত যেতা বক্তা আইতাই, আমি কাছাড়র বা গৌহাটি বিভিন্ন জাগাত তানুরে অভ্যর্থনা করানির কা বুলিয়া আমি সমগ্র প্রতাপগড়বাসীর হাবি গণমান্য মানে অভ্যর্থনা কমিটি আহান আজি গঠন করলাং গিরিগিথানি। এ অভ্যর্থনা কমিটি এহানাত সভাপতিগো হিসাবে, দাদা নমস্কার আহান দে। সভাপতিগো হিসাবে আমি নির্বাচন করলাংতাই এবাকার প্রতাপগড়র, আমার মধ্য প্রতাপগড়র সম্ভাষাগো এবং সমাজসেবীগো, চৈতন্য ভাগবত সংঘর পয়লা খুঁটি কুড়েছি পেই হাবিত্ত যুবক হিসাবে দুগ্গো মানু আহিলাংতা মিয়ে মাধব সিংহ গিরকে। তা প্রয়াত শিক্ষকগো, রাধা মাধব কমিটিরও আপ্রাণ সেবা করেরগো, সমাজর যে কোনো কাম আহান অইলে উদ্যোগী অইয়া আহে পারের গিরক উগো ইলতাই মাধব সিংহ গিরক। গিরক আমার চৈতন্য ভাগবত সংঘর প্রতিষ্ঠাপক সদস্য, গিরকরে সভাপতি গ্রহণ করিয়া আমি অভ্যর্থনা কমিটি আহান গঠন করলাং এবং সেক্রেটারি হিসাবে আমি নির্বাচিত করলাংতা আমার পাঠান সিংহ সুজিত। সুজিত না? আমি তো পাঠান বুলিয়া চিনিয়ার। গিরক এগো প্রবীণ, বয়সহান কনাক অইলেও তা হরেন্দ্র বুলতারা অজা উগোর পুতকগো, হরেন্দ্র বুলতারা অজা উগো আমার চৈতন্য ভাগবত সংঘ এগো পয়লা গঠন করেছি পেই আমার লগে আছিল। আজি বাপকর স্মৃতি রক্ষার কা, বাপকর সেবা আহান করিং বুলিয়া গিরকে সম্পাদকর দায়িত্ব আহান নিলগা এবং মালঠেপগো আমার গুরুদেবর মালঠেপগো বকিলা গাঙে অইতই অথক অইয়া। গিরকে আমার সেক্রেটারিগো এবং পাঠান সিংহ হাবিরে আশীর্বাদ করিস। তা এবাকা সমাজর ধর্মীয় লাইনেগত তা কাম করিয়া যারগাগো। এবং তৎসঙ্গে আমার সেক্রেটারিগো যেগো আসাম স্টেট কমিটির সেক্রেটারি মনীন্দ্র সিংহ গিরক, বাপক মৈরাংচাবা সিংহ গিরক বিখ্যাত পণ্ডিতগো। এবং তা সেক্রেটারিগো অইয়া তা হাবি কাম করিয়া যারগা। আমি আসাম স্টেট কমিটির তরফেত্ত আছি। আমার কাকা অ্যাডভাইজারগো আমার সব সময় মোর খুড়তাকগো। তা আমার এতা গীতা মহাযজ্ঞ যেহান আমি চালাছিলাং ঔহানাত কাটাবাড়ির মাঝে মাধব সিংহ এবং আমার কাকাই যেভাবে আমারে গীতা মহাযজ্ঞর আয়োজন আহান করেছিলাং, অভূতপূর্ব আয়োজন আহান করেছিলা আমার কাকা গিরকে, মাধব দা কাছে আস্তা গাঙহানে মিলিয়া। আজিও এরে শুভ কাম এহানাত সামিল অনার কা আহেদেছে, আমি কাকা গিরকরে ভক্তি কাত করিয়ার, মোর খুড়তাকগো হানতে, মোরতাতে বাবা নেই হানতে তারে সবসময় মি লগে থৌরি। লগে আজি আমার সঞ্জু সিংহ গিরক আন্তর্জাতিক সেক্রেটারিগো, তা লেরিক আহান আজি তুই হানতে সালনিত গেছেগা। আমার তা সভাহান দ্বিদিনকারহান অইতই, আগেকার দিনে আমি গ্রন্থ পাঠ করতাঙাই, গীতা পাঠর মধ্য দিয়া আরম্ভ করতাঙাই, তারপরে চৈতন্য চরিতামৃত পাঠ অইতই, তারপরে একাদশীর দিনে, পরর দিনে আমি ধর্মসভাহান আরম্ভ করতাঙাই, জীবনী আলোচনা অইতই, ধর্মসভা আলোচনা অইতই, সাংগঠনিক রূপরেখাহান আলোচনা অইতই এবং নিকুঞ্জ সেবা বইহান ফঙকরানি অইতই। বাংলাদেশর হবা হবা লেখকে লেখেছি, আর ইন্ডিয়ার হবা হবা লেখকে লেরিক ঔহান পাকরলে সাধু বাবার বংশ পরিচয় হাব্বিয়ে পেইতাই। এ অভূতপূর্ব কাম এহান আমি আজি প্রতাপগড় মাটির রাধারমন বানার্জি গিরকর মালঠেপগত আমি করা যিতাঙাইগা। এহানাত আমার আজিকার আয়োজকর তরফেত্ত আমি হাবিতা আয়োজন করেছি, আমার সভাপতি গিরকে এহান সম্বন্ধে সমস্ত বাংলাদেশর বৈষ্ণব আমি যোগাযোগ করেছিলাং, আহে নারতারা, ভিসা পানা এবাকা নিয়ামপারা অসুবিধা আছে, কিন্তু আমি লাইভ ভিডিওর মাধ্যমে হাব্বি ফৌকরিতাঙাইগা এবং আমি ভারতর হাব্বি জাগার মানুরে আমি প্রতাপগড়বাসী এ তীর্থ এহানাত্ত আমি ভক্তি কাত করিয়ার। আহে দিবাং ধর্মসভা এহানাত, সাধু বাবার প্রচার এহানাত হাব্বি সামিল অই। সভাপতি গিরক রাধা মাধব কমিটির হতে রাখা অর্গানাইজিং সেক্রেটারি হবো। অর্গানাইজারগো। অর্গানাইজারগো, আমার অভ্যর্থনা কমিটির সভাপতিগো দাদাই কথা আহান দুহান মাত। হাবি গিরিগিথানিরে মি ভক্তি কাত করুরি। আমার এরে যে আয়োজন এহান, যেহান আমি ভাগবত সংঘর মারফতে তানু থায়া যেহান করতাঙাই, আমার অজা গিরক, এইগা গিরকর যেহান অনুষ্ঠান এহান, তার তিরোধান দিবস এহান পালন করতাঙাই এহান। এহানাত সার্থক অইয়া হবা অইয়া যাকগা বুলিয়া হাব্বির আশীর্বাদ মি চাউরি, হাব্বিরে মি ভক্তি কাত করুরি, পারতপক্ষে আইয়া উপস্থিত দিলে আতে আরো হারৌ অউরি। এ ভক্তিহান মি বারে বারে কাত করুরি। আমার আজিকার অভ্যর্থনা কমিটির সেক্রেটারি গিরক এগ পণ্ডিত আগর পুতকগ এবং আমার গাঙ এহানর, আমার এইগার শিষ্যগ হরেন্দ্র সিংহর পুতক, তা আজি সেক্রেটারিগ অইয়া গাঙহানর তরফেত্ত, আমার অভ্যর্থনা কমিটির সেক্রেটারিগর তরফেত্ত আহান দুহান মাত। কে ভাগবত সংঘ হবা অইয়া চলানি, হাব্বি আরাকৌ সংঘ ডাঙর অইয়া চলানি, মেহেরপুর, বিক্রমপুর, নরসিংপুর, বারো ত্রিপুরা রাজ্য, ধর্মনগর কিতাকিতি হাবি পুলইয়া আমার সংঘ হবা অইয়া প্রচার অইয়া যানি। বাংলাদেশ, বারো বার্মা, বুর্মা থাইলে আরাকৌ মালয়েশিয়া কিতাকিতি যদি বাঙাল পরিবার থাইতারা হাবি পুলইয়া, হাবি হবা অইয়া যোগাযোগ চালাইয়া যানি। হাবির সেবা যেপে যেগো যোগাযোগ করতাই, উতার সেবা করিয়া এপে যেহানি ভাগবত পাঠ অইতই, বারো এরপরে আসরগ বাড়ানিকা, হাবির নাম শ্রবণ করানিকা, হাবির ফলে মুহুর মুহুর ভক্তি করুন। রাধে রাধে। আমার সেক্রেটারি, আমার স্টেট কমিটির সেক্রেটারিগো। আজি আমি আই তা অভ্যর্থনা কমিটি এহান হংকরানিকা। মনীন্দ্র সিংহ তা গীতা প্রবচক করেরগো। তারে হাবিও চিনি। মনীন্দ্র গিরকে কথা আহান দুহান মাত। গিরিগিথানি, হাব্বিরে ভক্তি কাত করিউরি। হাব্বিরে পয়লা নিমন্ত্রণ করানি অর যে এ উৎসবে 7 তারিখেত্ত যে উৎসবহান আরম্ভ অইতই, এ উৎসবে হাব্বি লইয়া লইয়াত্ত আহে দিয়া এ উৎসবে অংশগ্রহণ করানি এবং সংঘর সাংগঠনিক আলোচনা এবং সংঘর ভবিষ্যৎ কর্মপন্থা এহানরে হাব্বিয়ে সাফল্যমণ্ডিত করে দেনার কা বুলিয়া হাব্বি সমাজর গিরিগিথানি মালঠেপে আইয়া পুলো দিয়া এ নাম শ্রবণ এবং সমাজর এ বর্তমান পরিস্থিতি এহানাত হাব্বি ও দেনার কা বুলিয়া হাব্বিরে বারে বারে হেইচা করানি অর। এহান মাতে আমি হাব্বি চরণে ভক্তি করে। বৈষ্ণব গিরিগিথানি, আমারতা 7 তারিখে মাদানে একাদশী নামহাল্লা আরম্ভ অইতই, 8 তারিখে ধর্মসভাহান অইতই। এ ব্যাপারে আমার উপদেষ্টা কাকা গিরক আহান দুহান মাত। গিরিগিথানি হাবিরাং আমি সাদর সাদর প্রণাম অনুরোধ জানাউরি। এপেত আজিকার যে উৎসব এহান যে মাতিয়া গেলাগা আমার হাবি চালিতারা আমার সমাজর সংস্কৃত আর চৈতন্য ভাগবতর যেহান লেংকরেসি এহানরে আরকৌ সফল অক বুলিয়া হাব্বির আশীর্বাদ, হাব্বিয়ে যদি পারাইয়া এপেত আইয়া নাম এহানা, শ্রবণ এহানা যদি যোগদান দিয়া নারলো, নিজর নিজর জাগা, নিজর নিজর দেশে থাইয়া, ভারতবর্ষে যত আমার বিষ্ণুপ্রিয়া মণিপুরী আছি, হাবি তথাপিও সমস্ত পৃথিবীর মধ্যে যেগো যেপেত থাইয়া যদি এহান লাইভ এহান দেখতারা, হুনতারা, হাবির আশীর্বাদ পানা ঔতার কা বুলিয়া আমি হাবিরাং অনুরোধ জানাউরি। না, না, লম্বই। তুমি গিয়া পারো রে গিয়া। আবার ওটা ওর নাই পিছে দে। লিফলেটহান ছাপিয়ে এমন আইতাঙাই নাই, হ্যাঁ? আরে একাদশীহান, আমি বৈষ্ণব গিরিগিথানি, আমারতা শনিবারে একাদশীহান। শনিবারর একাদশীর দিনহান আমি বারো একাদশীহান হুনিয়া অভ্যর্থনা কমিটি হাব্বি পুলইতাঙাই। আমি বার্তন করিয়ার আগামী একাদশীহান আমারতা গকিলার মালঠেপগত একাদশীহান আমি পালন করতাঙাই। এবং একাদশীহানর লগে আমারতা প্রোগ্রাম কিতাও হাবি ছাপতই গো আনতে। 15 দিন আগে বারো ফাইনাল আক্রম আমি বইতাঙাই। একাদশীর বার্তন হাব্বিরে করিয়া রাধে রাধে। দিগা, অতএব আজি আমার যে গ্রন্থ, জিগা তুমি জিগা কিতা? যে গ্রন্থহান আমি নিয়ামপারা হিমপেয়া সংগ্রহ করিয়া যে আমার গ্রন্থহান ফঙইতই 8 তারিখে। এহানাত নিয়ামপারা আমার হিমপেয়া যেতা আর্টিকেল দিলা বাংলাদেশর গিরিগিথানি, আমার ভারতর বিভিন্ন জাগার গিরিগিথানিয়ে সাধু বাবার জীবনী এহানর পূর্ণ বংশ পরিচয় সহ ফুল করিয়া আমার প্রকাশক নিকুঞ্জ সেবা লেরিকহানর প্রকাশক বুদ্ধচন্দ্র গিরকে নিয়ামপারা পরিশ্রম করল এবং হাব্বিও পরিশ্রম করলা। কাকেই পত্রিকায় যে আমারে সাহায্যহান করলা, ওহান আমি ভাষায় প্রকাশ করে নারতাঙাই অনিতাদি, কৃষ্ণমণিদা এবং আমার এহানার সহযোগিতার মাঝে আমার মধুমঙ্গল সিংহ গিরকে যেভাবে পাং করিয়া যারগা, আরতাও যেতাই আমারে যেতাই সাহায্য করলা লেরিক এহান সাংকরানিকা দন সাম্পারল। হাব্বি গিরিগিথানিরে আমি বারে বারে ভক্তি কাত করিয়ার। লেরিক এহান ফঙইতই আহের জুলাই মাসর 8 তারিখ দ্বাদশীর দিনে ধর্মসভা এবং কৃষ্ণ কথার মাধ্য দিয়া এহানাত ত্রিপুরা রাজ্যর মাননীয় ব্যক্তিবর্গ এবং আসামর বিভিন্ন মানু আইতাই। সঞ্জু, আই। আমার আন্তর্জাতিক সেক্রেটারি সঞ্জু সিংহ গিরক, তা সালই নাম দেনারকা, আনতে দে, ভিডিও তি ওখানে কথা, একো, দেখো, দেখো। আমার আন্তর্জাতিক শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর সেক্রেটারি আমারতা তিনগো। আগো বাংলাদেশর পরিমল, আরাক আগো আমারতা সঞ্জু সিংহ, আরাক আগো ইলতাই বুদ্ধচন্দ্র সিংহ। সঞ্জু সিংহ গিরক ইলতাই এ গাঙ এহানর আমার রাধারমন বানার্জির শিষ্যগো, মোর গুরু ভাইগো। আজিকার কর্ম এহানর কর্মকর্তাগো হিসাবে মুখপাতে আছেগো। আমি গুরুদেবর সেবাহানর লগে চৈতন্য ভাগবত সংঘর সেবাহান করিয়ার। আনতে আমার সঞ্জু সিংহ গিরকে 7 তারিখে 8 তারিখর উৎসব এহান সম্বন্ধে সেক্রেটারিগো হিসাবে, আন্তর্জাতিক সেক্রেটারি আছে, সমস্ত পৃথিবীর বৈষ্ণব সমাজরে এই ভক্তিল বার্তনাহান কর এবং 7 তারিখে একাদশীহান অইতই এপেইত, ওহানও বাগাতে। জয় রাধে, জয় রাধে, জয় রাধে। হে ভক্ত মানাই, আজি শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর আমার দাদাগিরক এবং ভারত তথা বাংলার হাবি ভক্ত মানাইরে আমি পদে পদে পদে, সময়ে সময়ে আমার বৈষ্ণবীয় মার্গ এবং আধ্যাত্মিক মার্গর উন্নতির নিঙে আমি যে খানি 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 কর্ম কেহানি করিয়া যারগা, আহের মাসর 7 এবং 8 তারিখে আমার পরম পূজনীয় গুরুদেব শ্রী শ্রী রাধারমন বানার্জী গিরকর তিরোভাব তিথির এরে তিথি এহান আমি পালন করানিকা বুলিয়া লেপইলাং। তা থকইয়া এরে তিথি এহানর মাঝে আমার কামর লইতেঙও প্রায় আজিকার মিটিং এহানর মাঝে হাব্বিতা করিয়া হদিলাং। আজি আমার ত্রিপুরা, বাংলাদেশ ও ভক্ত মানাইরে আজিকার এরে আমার গুরুদেবর তিরোভাব তিথি এহানর মাঝে দূরেত্ত আজি নিমন্ত্রণ জানাইয়ার। আহে পারবাং কি নারবাং উহান ভক্ত মানাইরাং থাইল, কিন্তু আমারতা সোশ্যাল মিডিয়ার মাঝে আমার কামর লেইত্রেং এবং ভাগবত পাঠ বা অন্যান্য যেতা বিষয় আছে লেরিকহান ওতা হাবি সাধু বাবার আলোচনা অইতই এবং সাধু বাবার গজে আমারতা ঔদিন উহান লেরিক আহান উন্মোচন অইতই। তা থকইয়া ঔদিন উহান বিশেষ করে আমি সোশ্যাল মিডিয়ার মাঝে দূর দূরান্তর ভক্ত মানাইরে আমি সোশ্যাল মিডিয়ার মাধ্যমে আমি ফৌকরানির চেষ্টা করতাঙাই। তার গজে আমার প্রতাপগড়বাসীর, আমার গুরুদেবর যেতা শিষ্য সামন্ত যেগো যেপেইত আসো, হাব্বিও এ ভিডিওগো পেইলে দিন এহান নিংসিং অইবাং এবং আমি পত্র যোগেও আমি দিয়া পেঠিতাঙাই, টেলিফোন যোগেও আমি যোগাযোগ করতাঙাই। এ দিন এহানর মাঝে, বিশেষ দিন এহানর মাঝে গুরুদেবর নিঙে আইয়া হাব্বি আইয়া উৎসব এহানর মাঝে পাংলাক করানিকা বুলিয়া হাব্বি ভক্ত মানার চরণে মুহুর মুহুর ভক্তি কাতর। লগে উরে আমার পুরানা ইশালপা ডাকুলা, তারেও আমি সম্বোধন। আমার এরে লয়ার পুরানা ইশালপা ডাকুলা, তারপরে লেখক, যেতা সমাজর আমার আধ্যাত্মিক মার্গগর মাঝে যেতাই আমার পথ প্রদর্শক অইয়া সমাজহানরে সময়া কেহানর ফিরাল দিয়া নুকুলেছিলা, ও গিরিগিথানি তারও আমার সম্বর্ধনার আমি লেইত্রেঙ আহান থসি গিরিগিথানি। রাধে রাধে। জয় রাধে। গিরিগিথানি, আমি বারো হাবিরে ভক্তি কাত করিয়া বিদায় নেয়ারগা। জয় শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ কি জয়। রাধে রাধে। রাধে রাধে।